তোরা যে মুসলমান, তোরাত্তে মুসলমানির হনো ফরিচয় ন থাইবো, মুসলমান দিয়ানর ফরিচয় ন থাইবো, আছে না? আছে না ফরিচয়? প্রথম তো যিয়ান ইসলামর যে ইমানর ইউনিফর্ম দাড়ি, দাড়ি আঁচাই ফেলায়। দাড়িরে ছাড়াইয়েরে ঝাড়ুজ্জা বানায়, ইতে বলে ইসলাম কায়েম গরিবো দেশত। ইসলাম আর ইমানর ইউনিফর্ম দাড়ি, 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 দাড়ি। মুসলমান তো দাড়ি আছে না? মুসলমান দেশত দাড়ি রাইলে ইতারে সরিয়ে ন দে মুসলমানে। ইতারে কেন ন ফিট্টো কাফের অলে, এ বেইমানরে, এ মুনাফেকরে ন ফিট্টো? কাফেরর দেশর কথা কইজ্জে না, মুসলমানর দেশত দাড়ি রাইলে ইতারে কি ন দে, মুসলমান অলে সরি ন দে। মৌলানা তাহের সাব বাবুনগরর ছাত্র, ফেরাম চৌধুরী বাড়ি, লেলা। আঁরে হদ্দে বড় কোম্পানি, সরি, ম্যানেজারে হদ্দে দিন ছাড়ো। এনে চোখ টোক লাল অই গেইয়ে, আওয়াজ বড় অই গেইয়ে। তোর সরি ভরি আঁই ফেশাব গরি দি যাই গেইয়ে। দাড়ি ছাড়ি তুই সরি গইত্তাম। আবুধাবির ঘটনা ঘটছে। হতা ইয়ান হদ্দে আবুধাবিত। আবুধাবির দিয়ান আলমোল্লা মেইন জাগা আছে, বাঙালি অকলর ইয়ত্তে হদ্দে আঁরে। শানজ্জে ফোয়া উগ্গো ইস্কুলত ফইজ্জে দে। চরমোনাইর পীর সাবর এই জামাতত ইয়ার বাইত অইয়ে। ভালা সরি ছাড়ি দন ফইজ্জে, দাড়ি ছাড়ন ফরিবো বুলি হইয়ে দে। আর মৌলভী সাব দাড়ি আঁচাই ফেলাইয়ে, দাড়ি ছাড়ি ফেলাইয়ে। হাজার হাজার মৌলভী। সাহাবায়ে কেরাম, ইতারার ইমান কেন মজবুত। ওমর রাদিয়াল্লাহু আনহুর খেলাফত আমলত ইরানিয়া অলর সেনাপতির লয় মত বিনিময় গরে দে, ইতারা দর দিয়ে দে। এডে খানা ফিনা দিয়ে ভালা মতে। হযরত হুযায়ফাতুল ইয়ামান রাদিয়াল্লাহু আনহু সুফারে থালা ভরি দি খানা হার বেগ্গুনে। খানা শেষ অইয়ের ফুঁসি খার। দোভাষী হদ্দে, অনরা ফুঁসি খাইতার লাইগ্গুন যিয়ান দেরি, ইতারা ইয়ানরে হারাফ মনে গরিবো। ইতারার ফেট ন ভরে, তো অনরার ফেট ন ভরে, ইয়ান মনে গরিবো। অনরা বাপ দাদা এরি ভালা খানা ন দেখে, এন মনে গরিবো। অনরা ফুঁসি ন খাইয়ুন। থালার মধ্যে তোরা আইন্দা রাখন। আঁরা মুসলমান দে, ইতে মুনাফেক বেইমানি তৈরি আইন্দা রাখে জানো? চা আইন্দা রাখের, ফানি আইন্দা রাখে, শরবত আইন্দা রাখে, ভাতর বাসনে ইয়েন, কুড়া আইগ্যে ফান, কুড়া খাইয়েরে কুড়া আবার আগি দে, এরিমা গরি এই যে সোডা। তুই না ইসলামর মান সম্মান রাখতি, ইমানর মান মর্যাদা তুই না রাখতি। যখন ফুঁসি খাইতো মানা গরের দোভাষী, হুযায়ফা রাদিয়াল্লাহু তাআলা আনহু ইতার মিক্কা চাই চাই এরকম ওডা। ইতারা আঁরারে রাক্ষস মনে গরিবো, আঁরারে অসভ্য মনে গরিবো, আঁরারে অশিক্ষিত মনে গরিবো, আঁরারে বর্বর মনে গরিবো। আঁরার বাপ দাদা খানা ন দেখে, আতিক্কে দেক্কি এর বাসনর তলা হুদ্দা খাই ফেলাইর, এন মনে গরিবো। ইতারা ইন মনে গরিবো বুলি গরিবো হতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত ছাড়ি দিতাম হদ্দে না। কাফেরে ইন মনে গরিবো এ হতাল্লাই রসুলর সুন্নত ছাড়ি দিতাম অসম্ভব। ইতে যিয়ান মনে গরিবো গরো, আল্লাহর হাবিবর সুন্নত ছাড়ি দিতাম ন। এই সুন্নতরে বুকুত বাজাইয়েরে তো গোটা জাহান জয় গইজ্জে দে, দখল গইজ্জে দে, সুন্নতর অস্ত্র লইয়েরে গইজ্জে দে। এই যে অস্ত্র লইয়েরে গোটা দুনিয়া দখল গইজ্জে, অস্ত্র ইবা ছাড়ি দিতাম, ফেলাই দিতাম আতত্তুন অসম্ভব। ইতে যিয়ান মনে হয় গরক মনে। আল্লাহর হাবিবর সুন্নত, থালা ফুসি হন, বাসন ফুসি হন, এই সুন্নত ইয়ান ছাইত্তাম ন, এক্কান ছোড সুন্নত ছাইত্তাম ন। ছোড সুন্নত ছাইত্তাম ন। আর আঁই যনে দাড়ি আঁচাই ফেলায়, এক সাইডে মুসলমানে ন আঁচায়। আল্লাহর পয়গম্বর ফরমাদ্দে, দাড়ি লম্বা গর, মোছরে দাড়ি গরি ফেলা, মুজ্জে ফেলা মোছরে। খালিফুল মুশরিকিন, এই মুশরিক অল যেরকম গরে এরইন ন গরিস তোরা। দাড়িরে বাড়াই ফেলা, লম্বা গর, মোছরে মুজ্জে ফেলা, ইহুদি অলর মতো ন চলিস। ইতারা যেরকম দাড়িরে ছাঁডি ফেলা, এরকম ন ছাঁডিস। আল্লাহর হাবিবর বেগ্গুন সহি হাদিস। দাড়িরে লম্বা গর, মোছরে মুজ্জে ফেলা। ওয়াফুশ শাওয়ারিব, মোছরে মুজ্জে ফেলা। মোছরে কেঁচি দিয়েরে মুজ্জে ফেলাইবো যে, আবার মোছ ইনরে ব্লেড দিয়েরে অথবা খুদ দিয়েরে আঁচি ফেলন ভালা ন, হুজুরর সুন্নতর খেলাফ। কিয়ামতর আগদি গোটা পৃথিবীর মানুষর পরিস্থিতি কিরকম অইবো? মুসলমান অলর পরিস্থিতি কিরকম অইবো? সংক্ষিপ্ত কথাত হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতরে বুঝার, আঁরা হনো এডে ফরি গেলাম নি? যদি ফজ্জি যাই, তইলে হোয়াল বেশি খারাপ অই গিয়ে। যদি বাঁচি যায়, মওত পর্যন্ত বাঁচি থাকিবেল্লাই আপ্রাণ চেষ্টা চালাইয়েরে যন ফরিবো। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, কিয়ামতর আগদি গোটা পৃথিবীত মানুষ শত উডর ঝাঁগর মতো অইবো। আরবর মইধ্যে উডর দাম বেশি, উডর চাহিদা বেশি। যারাত্তে উট থাকে, ইতারারে বড় মানুষ হিসাব গরা যায়। এই হিসাবে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উডর ঝাঁক দিয়েরে মানুষর ঝাঁকর পরিস্থিতি বয়ান গরের। আঁরার দেশর মইধ্যে উপমা দিলে গরু দিয়েরে দন ফরিবো। কিয়ামতর আগদি মানুষ শত গরুর ঝাঁকর মতো অইবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাতন যে, মানুষ শত উডর ঝাঁকর মতো অইবো। ইবা উগ্গা উপমা। বাজারর মইধ্যে উট বিয়ারি অলে গিরস্তে বেইচতো আইন্যে ঝাঁকে ঝাঁকে। আঁরার দেশর মইধ্যে বড় বড় বাজারত, প্রসিদ্ধ বাজার অলত বাজার বারে মানুষ ঝাঁকে ঝাঁকে গরু বেইচতো আনে। বিয়ারি অলে আইন্যে গরু বেচিবাল্লাই, গিরস্ত আইন্যে গরু বেচিবাল্লাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, لا تكاد تجد فيها راحلة. আঁরার দেশত যেন আল চাষ গরু দিয়েরে গরে, আল চাষর হাম গরু দিয়েরে তোলে, গরুরে আল চাষল্লাই দোমান ফরে। আলর গরু বাজারর মইধ্যে হম ফা যায়। আরবর মইধ্যে অনেক কাম উট দিয়েরে গরায়। বাগান বরান, কুয়াত্তুন ফানি তুলন, মরুভূমি দিয়েরে গাড়ি গাড়ি মাল এক জাগাত্তুন আরেক জাগাত লই যন, মানুষ টানন, খেতর অনেক হাজ উট দিয়েরে গরায়। উন অইয়ে যে হাজর উট। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে ফরমার, গোডা বাজারর মইধ্যে উট উডি ঠালা অই গিয়ে গই, শতে শতে উইট্যে, হাজারে হাজারে উইট্যে। হনো কিয়াতে উগ্গা হাজর উট কিনন ফরের। শত শত উটর মইধ্যে উগ্গা হাজর উট মিলন বেশি মুশকিল। আলর গরু উগ্গা হনো অসুবিধা অই গেলে বেচি ফেলাইলি, জরে ফেলাইলি, আর উগ্গা মিলন ফরে, আলর গরু মিলন যেরকম মুশকিল। এক বাজারর মইধ্যে আলর গরু ন মিলে। গোডা বাজার দুঁরিয়েরে গরু উগ্গা ফা ন যায়। আতিক্কা উগ্গা ফা যা যে এক হাডত। ঝাঁকে ঝাঁকে উটর মইধ্যে হাজর উট যেন মিলন মুশকিল। ঝাঁকে ঝাঁকে গরুর বাজারত হাজর গরু মিলন যেন মুশকিল। গোডা সমাজ দুঁরিয়েরে হাজর মানুষ উগ্গা ফাজন বাইর গরন মুশকিল অইবো। হুজুরে বুঝার দে, মানুষ টাল, কিন্তু হাজর মানুষ নাই। সুইসাব টাল, হাজর সুইসাব নাই। হাজি সাব টালে টাল, হাজর হাজি সাব নাই। মৌলানা সাব ঝাঁকে ঝাঁকে, হাজর মৌলানা সাব নাই। মুসলমান ঝাঁকে ঝাঁকে টেঁওর তলে ফরের, হাজর মুসলমান নাই। মোমেন মাইফুয়া মরতফুয়া ঝাঁকে ঝাঁকে দুঁরের, হাজর মোমেন নাই। এই সুযোগে কাফের অলে সদ্ব্যবহার গরিবো, গোডা দুনিয়ার কাফের অলে। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে ফরমার, تداعى عليكم الأمم كما تداعى الأكلة إلى قصعتها. মেদ্দাইন্যা বাড়ির দঅত ফাইলে ঢালাইয়ে মাইনষরে দঅত দিলে, একজন মেজ্জানত যাইতো লাইলে আরো 10 জনরে ডাকিলে, "ও তোঁয়ারারে দঅত দি ফালার, আইয়ো না, আইয়ো না, আইয়ো না।" মেজ্জানর বৈঠকর মইধ্যে দস্তরখানা বিছাইয়েরে খানা আনি দিয়ে, সাজাই দিয়ে। গিরস্তে ডাক দিয়ে, খানা প্রস্তুত অইয়ে, অনরা আইয়ন উডিয়েরে। উডিয়েরে আইস্তো লাইলে আমাতত মাইধ্যে মানুষ দুঁর ন দে। আঁই যাইতাম লাইলে আঁর ডাগদি ফাগদি বেগ্গুনে ডাকি লই যাইবো, আইয়ো চলো, ডাকের, বইয়ো। অনে আইস্তান লাইলে অনে ডাইকতান লাইগ্গুন। ও ডাকের, খানা খাইবার লাই, উডো বেগ্গুন চলো। যাইয়েরে সফত বইছে গই। খানা মেজ্জানিত যেন মানুষ উগ্গুয়ারে উগ্গুয়া ডাকাডাকি গরিয়েরে বেগ্গুন দস্তরখানাত সফত জাফাই ফরে। গোডা দুনিয়ার কাফের মুসলমান রাষ্ট্র দখল গরিবার লাই, মুসলমানরে ধ্বংস গরিবার লাই চারিমিক্কেত্তুন ডাকাডাকি গরি জাফাই ফরিবো। تداعى عليكم الأمم كما تداعى الأكلة إلى قصعتها. গোডা দুনিয়ার কাফের মুসলমান ধ্বংস গরিবার লাই চারিমিক্কেত্তুন দুঁরিবো। চারি কিনাদ্দি বেগ্গুনে মুসলমানরে মারের দে, না কাফেররে মারের? বেগ্গুনে হারে মারের দে? মুসলমানে মারের দে মুসলমানরে, কাফেরে মারের দে মুসলমানরে। কাফেরে মারের, মুনাফেক অলে, মুসলমান মুনাফেক অলে কাফের অলরে শক্তি জোগার, মার, আঁরা কিছু হইতাম ন। পরিস্থিতি এরকম অইয়ে, হাজর মুসলমান নাই এ হতার লাই। মুসলমান যিবা হাজর মুসলমান, আল্লাহর সামনে হাজর মুসলমান। আঁরা তো ফেট্টো মুসলমান, হাইবার লাই মুসলমান। হাজর মুসলমান নাই, নামর মুসলমান, ফোঁড়ার তলে ফরে। হাজর মুমেন নাই, নামর মুমেন, ঠেঁর তলে ফরের, আইট্টাম লাইলি। এই সুযোগে কাফের অলে সদ্ব্যবহার গরের। বেগ্গুনে জাফাই ফরের, চারি কিনাত্তুন জাফাই ফইজ্জে। মুসলমানরে কিভাবে ধ্বংস গরি দিয়া যায়। যখন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইভাবে ওয়াজ গরের, বয়ান গরের, সাহাবায়ে কেরাম অলর সামনে, দুনিয়ার কাফের অল বেগ্গুন মুসলমান ধ্বংস গরিবার লাই, মুসলমানর রাষ্ট্র হাই ফেলাইবার লাই, চারিমিক্কেত্তুন ডাকাডাকি গরিয়েরে জাফাই ফরিবো। সাহাবি উগ্গুয়া উডিয়েরে ফুছার লর, "ومن قلة نحن يومئذ يا رسول الله؟" তহন দুনিয়ার মাইধ্যে আঁরা মুসলমানর সংখ্যা হম অইয়ুম যে, এই সুযোগে কাফের অল চারিমিক্কে নুন তাফাই ফরিবো না। সংখ্যায় মুসলমান দুনিয়ার মধ্যে একবারে নগণ্য। মুসলমান দুনিয়ার মধ্যে নাই, এরিম্মে অই গিয়ে। এই সুযোগে যুন আছে, উনরে খাই ফেলাইবাল্লাই চারিমিক্কেত্তুন কাফের অল ঝাফাই ফরিবো না। হুজুরে ফরমাদ্দে, তোঁয়ারা সংখ্যায় হম যেন। بل أنتم كثير. ইয়া যেদুয়া আছে মুসলমান পৃথিবীত, ইয়াত্তুন লাখ গুণ, কোটি গুণ মুসলমান বেশি অইবো পৃথিবীত। ইয়া যেদুয়া আছে, ইয়াত্তুন কোটি কোটি গুণ বেশি। হাজার গুণ ন, লাখ গুণ ন। بل أنتم كثير. যেত্তে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস ইবা বয়ান গরের, গোডা পৃথিবীর মুসলমান 2 লাখ ন ফুরায়। 2 কোটি ন, গোডা পৃথিবীত মুসলমান হ কোটি ন, হ লাখ ন ফুরায়, 2 লাখ ন ফুরায়। ইউনরে পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত ফইয্যন্ত বেগ্গুনে বাঘর মতো ডরার। পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত ফইয্যন্ত বেগ্গুনে কিয়র মতো ডরার? বাঘত্তুন বেশি ডরার। কারণ যেন্দি যার এন্দি উড়াইয়েরে লই যারগই। ওই সময় দুইয়ান সাম্রাজ্য পৃথিবীত, পারস্য সাম্রাজ্যরে মুসলমান অলে তছনছ গরি ফেলাই, ফুরাই ফেলাই। রোম সাম্রাজ্যরে খাইত গরি দিয়ে, প্রায় রোম সাম্রাজ্যর অংশ মুসলমান অলে দখল গরি ফেলাই। হুজুরর আমলত হুজুরে যে সমত হাদিস বয়ান গরের, এই সময়র মধ্যে গোটা পৃথিবীত মানুষ মুসলমান 2 লাখ ন আছিল। ইতারা সাহাবি মনে গইজ্জে যে আঁরা ইয়া তো 2 লাখর হাছাহাছি আছি। এত্তে একবারে কমতি কমতি 10-12 হাজার থাইবো যে ফাল্লা দুনিয়ার মধ্যে মুসলমান। হুজুরে যেত্তে বয়ান গরের এত্তে 2 লাখ ন ফুরায়। গুরা বুড়া মাইফুয়া মরতফুয়া বেগ্গুন মিলাইয়েরে 2 লাখ ধরন না। এহন গোটা পৃথিবীর মধ্যে মুসলমান 100 কোটির ঊর্ধ্বে। হুদু 100 কোটি, 1 কোটি ন, 100 কোটির ঊর্ধ্বে। 2 লাখ ন ফুরে দে এত্তে গোটা জাহানে বাঘত্তুন বেশি ডরাইয়ে। 100 কোটির ঊর্ধ্বে গিয়ে দে ছাতা বুলি মনে ন গরের মুসলমানরে কাফের অলে। উন ছাতা ন ইতারাল্লাই। এদ্দুর বেশ কমি গিয়ে। কারণ ওই তারা 1 লাখ আছিল যে বেগ্গুন হাজর মুসলমান আছিল। মাইফুয়া মরতফুয়া বেগ্গুন, বেগ্গুন হাজর মুমিন, বেগ্গুন হাজর মুসলমান। হাজি সাব আছিল যিবা হাজর হাজি, সুই সাব আছিল যিবা হাজর সুই সাব, আলেম আছিল যিবা হাজর আলেম, মৌলানা সাব আছিল যিবা হাজর মৌলানা সাব, ইয়া বেগ্গুন বেকার। ইয়া বেগ্গুন তো সুয়ত। হুজুরে ফরমাদ্দে, তোঁয়ারা এই সমত ঢলর ছাতার মতো অইবে। ফানির ঢল আইলে ফাআরত্তুন বইন্যার সমত ঢলর ফানির লই জাঁক ধরি ধরি বোঁদা বাঁধি বাঁধি ছাতা ইয়েন ন অইয়ের। ছাতা ইয়েনরে ফতে বাইজ্জে নেরগই নে ন নেরগই? হদে ঢলর ছাতা যেরহম হতল্লা যারগই, তোরা গোডা দুনিয়ার মুসলমান ঢলর ছাতার নান অবি। ولكنكم غثاء كغثاء السيل. তোরা হাজর মুসলমান ন, ফেট্টো মুসলমান। মুসলমান যে হাইবার লাই, মুসলমান যে নামর মুসলমান। সুই সাব নামর সুই, আসল সুই সাব নাই। ইকবালে হদ্দে, رہا صوفی گئی روشن ضمیری۔ সুই ফতে ঘাঁডে, কিন্তু আগর সুইর কলব ইয়ান ইমানর নূরে, ইসলামর নূরে উজ্জ্বল আছিল। নূর ইয়ানে গোডা জাহানরে ফর গইজ্জে। এরইম্মা নূরওয়ালা সুই সাব নাই, আছে না? সুই সাবর কলব আন্ধার। رہا صوفی گئی روشن ضمیری۔ আজান আছে। বেলাল রাদিয়াল্লাহু তাআলা আনহুর আজান ইবা নাই, আছে না? رہ گیا رسمِ اذاں، روحِ بلالی نہ رہی۔ رہ گیا رسمِ اذاں، روحِ بلالی نہ رہی۔ فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ নামর আজান আছে, যে আজান বেলাল রাদিয়াল্লাহু তাআলা আনহুর কলবত্তুন বাইর অইয়্যে, এরকম কলব নাই, যে আজানে গোডা দুনিয়ারে হাঁপাইয়্যে। فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ ফিলোসফি, দর্শন দুনিয়ার মইধ্যে আছে, ভার্সিটি অলত। কিন্তু ফিলোসফিরে বুঝইন্যা মানুষ ইমাম গাজালির মতো আলোকিত কলবওয়ালা মানুষ নাই দর্শন বুঝিবার লাই। অনরা নিজে হন না, বয়স্ক অল যারা আছন, বুড়ো অল। আঁরা ওয়াজ গরি। মৌলানা হারুন সাব রহমতুল্লাহ আলাইহি ওয়াজ গইজ্জে, ন দেহন? গোডা সভার মানুষ বেগ্গুনর অবস্থা ফাল্ডি গিয়ে গই, ন ফাল্ডে? ন ফাল্ডে? ওয়াজ আঁরা মুলই অল বেগ্গুনে গরি, স্টেজরে তুলি নাচাইর, ওরে বাপরে বাপ। স্লোগান দেদ্দে, তকবির দেদ্দে। মৌলানা হারুন সাব রহমতুল্লাহ আলাইহির ওয়াজর মইধ্যে জীবনত হনিক্কা তকবির হুইন্নন না? মৌলানা সুলতান সাব রাহিমাহুল্লাহর ওয়াজত জীবনত তকবির হুইন্নন না, স্লোগান হুইন্নন না? জিরির মুফতি সাব রহমতুল্লাহ আলাইহির ওয়াজত হুইন্নন না হনিক্কা তকবির, স্লোগান? নাচানি, নাচনি, ফালানি, কুদানি দেইক্কন না? নিজাবত মানুষ বেগ্গুনর চোগর ফানি বাই গিয়ে। গোডা মজমার, গোডা সভার অবস্থা ফাল্ডি গিয়ে। فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ দর্শন আছে ভার্সিটি ভার্সিটি। দর্শন শাস্ত্রর ফরাইন্যা ইমাম গাজালি ইবা নাই। ওয়াজ আছে, মৌলানা হারুন সাব নাই, মৌলানা সুলতান সাব নাই, মুফতি নুরুল হক সাব রাহিমাহুমুল্লাহ, উন উগ্গুয়া নাই। আছে না? হুজুরে ফরমাদ্দে, তোরার সংখ্যা মুসলমানর সংখ্যা ইয়াত্তুন বহুগুণে বেশি। কিন্তু বহুগুণে বেশি অইয়েরে লাভ নাই। ولكنكم غثاء كغثاء السيل। তোরা ঢলর ফেনার মতো ঢলর লই বাইয়েরে যাবি গই। কাফের অলর লই বাই যাবি, মুনাফিক অলর লই বাই যাবি, মুশরিক অলর লই বাই যাবি গই। ইসলামর টিকি থাকতে নি কিয়ো? ولكنكم غثاء كغثاء السيل। তোরা ঢলর ছাতা, তোরা নামর মুসলমান, তোরা ঢলর ছাতা। হনে হদ্দে? সৈয়দুল মুরসালিন মুহাম্মদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হতা খেয়াল গরি। অবস্থা কি রকম অইবো? وليقذفن الله من صدور عدوكم المهابة منكم। গোটা পৃথিবীর কাফের অলর কলবত্তুন কাফেরে মুসলমানরে ডরা যে, ইয়ান আল্লাহ বাইর গরি দিবো। আল্লাহ জিনিস ইয়ান, গোটা দুনিয়ার কাফের মুসলমানর নাম হইলে থরথরা কাঁপবে। মুতার লড়াইর মধ্যে 3000 সাহাবি লড়াই গরের যে, প্রায় 2 লক্ষ খ্রিস্টানর ট্রেনিং প্রাপ্ত সেনাবাহিনীর লই, 2 লক্ষর উঅরে। মুতার ময়দানত ফিলিস্তিনর ঢাকত মুসলমান 3000, মুসলমান ক হাজার? 3000। আর রুমি অল, গ্রিক ভাষী অল, এ দলা কুত্তা উনেরি, ইংরেজ অল 2 লাখর উঅরে, 2 লাখর উঅরে। মুসলমান শহীদ অইয়ে দে এই লড়াই ইয়ানত মাত্র 12 জন। মুসলমান হজন শহীদ অইয়ে? কাফের হদুন মারা গিয়ে হিসাব ছাড়া। এ পর্যন্ত হনকিয়ে হিসাব বয়ান ন গরে। তবে বুখারী শরীফত হাদিস এরকম আছে উগ্গা। হযরতে খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, মুতার লড়াইত আঁর আতর মইধ্যে একে একে নওয়ান তলোয়ার টুরে টুরে অইয়ে। তলোয়ার হোয়ান ভাঙ্গি, হোয়ান ভাঙ্গি, একের পর এক নওয়ান তলোয়ার টুরে টুরে ভাঙ্গি। এক্কান ব্যবহার গইত্যে গইত্যে লড়াইত ইয়ান টুরে অই গিয়ে, আরেক্কান লই। এইভাবে হোয়ান ভাঙ্গি, হাদিস বুখারী শরীফত, নওয়ান ভাঙ্গি। وبقيت صفيحة يمانية। ইয়েমনর তৈরি এক্কান ডাবলা তলোয়ার, ইয়েন শেষ ফইয্যন্ত টিকি রইয়্যে আতত। মুহাদ্দিসিনে কেরামে ফরমাদ্দে, চিন্তা গরো, যদি একজনর নোয়ান তলোয়ার ভাইঙ্গি যায়, মানুষ হদুয়া গেইয়্যে, হদুয়া মইজ্যে? মানুষ হ হাজার মইজ্যে কাফের, আর মুসলমান শহীদ অইয়্যে দে হজন? মুতার লড়াইর মইধ্যে মুসলমান শহীদ অইয়্যে দে 12 জন। 12 জনর মইধ্যে তিনজন সেনাপতি। 12 জনর মইধ্যে তিনজন কি? সেনাপতি প্রধান। লড়াই ইয়ানর মইধ্যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ন যায়, যে হনো কারণে যাই ন ফারে। ইতারারে ফাটাইয়্যে। হুজুরে ফাটাইবার সমত হদ্দে, সেনাপতির দায়িত্ব ফালন গরিবো দে যায়েদ ইবনে হারেসা রাদিয়াল্লাহু আনহু। ইতে শহীদ অই গেলে, তইলে জাফর ইবনে আবি তালেব, হুজুরর আফন চাচতো ভাই। জাফরে সেনাপতির দায়িত্ব ফালন গরিবো। ইতে যদি শহীদ অই যায় গই, তইলে আব্দুল্লাহ ইবনে রাওয়াহা সেনাপতির দায়িত্ব ফালন গরিবো। আব্দুল্লাহ ইবনে রাওয়াহা যদি শহীদ অই যায় গই যুদ্ধর ময়দানত, ইয়ার ফরে মুসলমান অলে ফরামর্শ গরি যারে সেনাপতি বানাইবো, ইবা এই সেনাপতির দায়িত্ব ফালন গরিবো। হুজুরর হতার ঢক বুঝিত ফাইজ্জে না? ইবা শহীদ অইলে ইবা, ইবা শহীদ অইলে ইবা, ইবা শহীদ অইলে যারে বানায়। তার মানে তিনুয়া শহীদ অই যাইবো গই, হই ফেলাইয়্যে দে। আল্লাহর ফক্কত্তুন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওহী আই গেইয়্যে গই। উন তিনুয়া যাইবো গই। এ হতাল্লা হতা হইতে হন্ডা গহর। ইবে দায়িত্ব ফালন গরিবো, শহীদ অইলে ইবে, ইবে শহীদ অইলে ইবে, ইবে শহীদ অইলে মুসলমান অলে যারে বানায় সেনাপতি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর মিম্বরর বইয়েরে আওয়াজ দের, লড়াই শুরু অই গিয়ে চলের। মদিনা শরীফর মিম্বরর বইয়েরে বয়ান দের যে, লড়াই হুজুরর সামনে চলের, হুজুরে চাই চাই হর। আইজো ময়দানত্তুন হনো খবর মদিনাত, লড়াইর ময়দানত্তুন হনো খবর মদিনাত ন আইয়ে। মিম্বরর বই বইয়েরে হুজুর খবর হর, যায়েদ ইবনে হারেসা শহীদ অই গিয়ে গই। হন শহীদ অই গিয়ে? চোগদি হনে টেপের টেপের ফরের। এহন জাফর ইবনে আবি তালেবে সেনাপতির দায়িত্ব ফালন গরের। কিছুক্ষণ ফর হদ্দে জাফর শহীদ অই গিয়ে। এহন আব্দুল্লাহ ইবনে রাওয়াহা সেনাপতির দায়িত্ব ফালন গরের। আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার মধ্যে সাহাবায়ে কেরাম অল যুন আছন নিজাব, আঁই দরজার ফারেদি হুজুরর চেহারা উজু চাই রই, হুজুরর চেহারা চা ন যার, চোগর দি ফানি ফরের টেপে টেপে। কিছুক্ষণ ফরে হদ্দে আব্দুল্লাহ শহীদ অই গিয়ে। আব্দুল্লাহ কি শহীদ অই গিয়ে। এহন মুসলমান অলে আল্লাহর তলোয়ার এক্কানরে সেনাপতি বানাই দিয়ে। খালেদর নাম ন লর। খালেদ রাদিয়াল্লাহু আনহু কি ন লর। ইতানে আল্লাহর হাবিবে ইসলামর তলোয়ার বুলি হদ্দে। আল্লাহর তলোয়ার খালেদ রাদিয়াল্লাহু আনহুরে হুজুরে হার তলোয়ার হদ্দে? আল্লাহর তলোয়ার। সাইফুম মিন সুয়ুফিল্লাহ। আল্লাহর তলোয়ারর তলোয়ার এক্কানে দায়িত্ব লইয়ে। ইতে এমন ভাবে যুদ্ধ পরিচালনা গইল্লো, প্রথম দিন তো তিনজন শহীদ অই গিয়ে গই, দ্বিতীয় দিন কাফের অল ময়দান ফেলাই দিয়ে। দ্বিতীয় দিন কাফের অল ময়দান ফেলাই দিয়ে। কাফের 2 লাখত্তুন বেশি, বেগ্গুন নূতন অস্ত্রে সজ্জিত, আধুনিক অস্ত্রে এই যুগর সজ্জিত, মুসলমান অলর বেগ্গিন ফুরান। মানুষ মাত্র 3000। মানুষ মাত্র 3000। فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ এই মুসলমান, বদরর ময়দানর সাহাবায়ে কেরাম যে ঈমান, আকিদা, এখলাস লইয়েরে দুনিয়ার সাজো সামানা কিছু বাদে ঝাফাই ফইজ্জে। এরকইম্মা এখলাস, এরকইম্মা ঈমান, এরকইম্মা ইসলাম লইয়েরে লাম। তুই যখন ময়দানত লামিবি ইতারার মতো, ইতারার ময়দানত যেন নাকি কাতারে কাতারে ফেরেশতা লামি আইস্যে, কাফের লই লড়াই গরিবার লাই, তোর ফোয়ারও কাতারে কাতারে ফেরেশতা আইবো আসমানত্তুন লড়াই গরিবার লাই কাফেরর বিরুদ্ধে। সাহাবায়ে কেরামর মতো মুসলমান অ। ইয়া তো সাহাবায়ে কেরামরে গালাগালি গরিজ্জে, ইতারার মতো কেনে মুসলমান অইয়ুম, ইতারা তো গাইল ফুনের আঁরার। এ মৌলভী সাবধান, মানুষরে বেঈমান ন বানাইস, ওয়াজ গরি গরি বেঈমান আর ন বানাইস, বউত বানাইস। মানুষর ঈমানর হেফাজত কেন অইবো? ফিতনা যেত অত ভয়ানক। হতা ইয়ান হ। ঈমান আর ইসলাম যারাত্তে আছে বাঁচিবো কেনে? ইতান আছিল যে এরকম, আর আঁই যঅনে কোটি কোটি, কিন্তু ঢলর ছাতা, হুজুরে হই গিয়ে 1500 বছর আগে, তোরা ঢলর ছাতা। ঢলর ফোঁয়ারে ছাতা আইয়ে দে, তোরা ঢলর ছাতা ফতল্লা যাবি গই। তোরা চলা ফিরা উডা বসা বেগ্গিন কাফের অলর মতো, মুসলমানর মতো তোরাত্তে কিছু ন থাইবো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, কসম খাইয়েরে, لتتبعن سنن من قبلكم شبرا بشبر وذراعا بذراع، حتى لو دخلوا جحر ضب لتبعتموه. তোরা ফতল্লা বাই যাবি মানে, তোরা যে মুসলমান, তোরাত্তে মুসলমানির হনো ফরিচয় ন থাইবো, মুসলমান দিয়ানর ফরিচয় ন থাইবো, আছে না? আছে না ফরিচয়? প্রথম তো যিয়ান ইসলামে দি ইমানর ইউনিফর্ম দাড়ি, দাড়ি আঁচাই ফেলাই। দাড়িরে ছাড়াইয়েরে ঝাড়ুজ্জা বানাই, ইতে বলে ইসলাম কায়েম গরিবো দেশত। ইসলাম আর ইমানর ইউনিফর্ম দাড়ি, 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 দাড়ি। মুসলমান তো দাড়ি আছে না? মুসলমান দেশত দাড়ি রাইলে ইতারে সরিয়ে ন দে মুসলমানে। ইতারে কেন ন ফিট্টো কাফের অলে, এ বেঈমানরে, এ মুনাফেকরে ন ফিট্টো। কাফেরর দেশর হতা হইজ্জে না, মুসলমানর দেশত দাড়ি রাইলে ইতারে কি ন দে, মুসলমান অলে সরি ন দে। মৌলানা তাহের সাব বাবুনগরর ছাত্র, ফেরাম চৌধুরী বাড়ি, লেলা। আঁরে হদ্দে হদ্দে বড় কোম্পানি চরি, ম্যানেজারে হদ্দে ইন ছাড়ো। এনে চোখ টোখ লাল অই গেইয়ে, আওয়াজ বড় অই গেইয়ে। তো চরি ভরি আঁই ফেশাব গরি দিরি যাই। দাড়ি ছাড়ি তুই চরি গইত্তাম। আবুধাবির ঘটনা ঘইজ্জে। হতা ইয়ান হদ্দে আবুধাবিত। আবুধাবির যিয়ান আলমোল্লা মেইন জাগা আছে, বাঙালি অলর ইয়ত্তে হদ্দে আঁরে। শান অইজ্জে ফোয়া উগ্গো ইস্কুলত ফইজ্জে দে। চরমোনাইর পীর সাবর এই জামাতত ইয়ার বাইত অইয়ে। ভালা চরি ছাড়ি দঅন ফইজ্জে, দাড়ি ছাড়ন ফরিবো বুলি হইয়ে যে। আর মৌলভী সাব দাড়ি আঁছে ফেলাইয়ে, দাড়ি ছাড়ি ফেলাইয়ে। হাজার হাজার মৌলভী। সাহাবায়ে কেরাম, ইতারার ইমান কেন মজবুত। ওমর রাদিয়াল্লাহু আনহুর খেলাফত আমলত ইরানিয়া অলর সেনাপতির লই মত বিনিময় গরেদ্দে, ইতারা দর দিয়ে দে। এডে হানা ফিনা দিয়ে ভালা মতে। হযরত হুযাইফাতুল ইয়ামান রাদিয়াল্লাহু আনহু আসমানে থালা ভরি দি হানা হার বেগ্গুনে। হানা শেষ অইয়ের ফুঁছি হার। দোভাষী হদ্দে, অনরা ফুঁছি হাইতার লাইগ্গন যিয়ান দের, ইতারা ইয়ানরে হারাফ মনে গরিবো। ইতারার ফেট ন ভরে, তো অনরার ফেট ন ভরে, ইয়ান মনে গরিবো। অনরা বাপ দাদা এরিমা ভালা হানা ন দেখে, এন মনে গরিবো। অনরা ফুঁছি ন হাইয়ন। থালার মধ্যে তোরা আইন্দা রাখন। আঁরা মুসলমান দে ইতে মুনাফেক বেইমানি তৈরি আইন্দা রাখে জানো? চা আইন্দা রাখের, ফানি আইন্দা রাখে, শরবত আইন্দা রাখে, ভাতর বাসনে ইয়েন, কুড়া আইগ্যে ফান, কুড়া হাইয়েরে কুড়া আবার আগি দে, এরিমা গরি এই যে সোডা। তুই না ইসলামর মান সম্মান রাখতি। ইমানর মান মর্যাদা তুই না রাখতি। যখন ফুঁছি হাইতো মানা গরের দোভাষী, হুযাইফা রাদিয়াল্লাহু তাআলা আনহু ইতার মিক্কা চাই চাই এর হদ্দে ওডা। ইতারা আঁরারে রাক্ষস মনে গরিবো, আঁরারে অসভ্য মনে গরিবো, আঁরারে অশিক্ষিত মনে গরিবো, আঁরারে বর্বর মনে গরিবো। আঁরার বাপ দাদা হানা ন দেখে, আতিক্কে দেক্কি এর বাসনর তলা ফুদ্দা হাই ফেলাইর, এন মনে গরিবো। ইতারা ইন মনে গরিবো বুলি, গরিবো হতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত ছাড়ি দিতাম হদ্দে না। কাফেরে ইন মনে গরিবো, এ হতাল্লাই রসুলর সুন্নত ছাড়ি দিতাম অসম্ভব। ইতে যিয়ান মনে গরিবো গরো, আল্লাহর হাবিবর সুন্নত ছাড়ি দিতাম ন। এই সুন্নতরে বুকুত বাজাইয়েরে তো গোটা জাহান জয় গইজ্জি দি, দখল গইজ্জি দি, সুন্নতর অস্ত্র লইয়েরে গইজ্জি দি। এই যে অস্ত্র লইয়েরে গোটা দুনিয়া দখল গইজ্জি, অস্ত্র ইবা ছাড়ি দিতাম, ফেলাই দিতাম মাত্র তো অসম্ভব। ইতে যিয়ান মনে হয় গরক মনে। আল্লাহর হাবিবর সুন্নত, থালা ফুঁছি হন, বাসন ফুঁছি হন, এই সুন্নত ইয়ান ছাইত্তাম ন, এক্কান ছোড সুন্নত ছাইত্তাম ন। ছোড সুন্নত ছাইত্তাম ন। আর আঁই যনে দাড়ি আঁচাই ফেলাই, এক সাইডে মুসলমানে ন আঁচাই। আল্লাহর পয়গম্বর ফরমাদ্দে, দাড়ি লম্বা গর, মোছরে বাড়ি গরি ফেলা, মুজ্জাই ফেলা মোছরে। খালিফুল মুশরিকিন, এই মুশরিক অল যেরকম গরে এরকম গরিস তোরা। দাড়িরে বাড়াই ফেলা, লম্বা গর, মোছরে মুজ্জাই ফেলা, ইহুদি অলর মতো ন চলিস। ইতারা যেরকম দাড়িরে ছাঁডি ফেলা, এরকম ন ছাঁডিস। আল্লাহর হাবিবর বেগ্গুন সহি হাদিস। দাড়িরে লম্বা গর, মোছরে মুইজ্জা ফেলা। ওয়াফুশ শাওয়ারিব, মোছরে মুইজ্জা ফেলা। মোছরে কেঁচি দিয়েরে মুইজ্জা ফেলাইবো যে, আবার মোছ ইনরে ব্লেড দিয়েরে অথবা খুদ দিয়েরে আঁছি ফেলন ভালা ন, হুজুরর সুন্নতর খেলাফ। মোছরে মুইজ্জা ফেলা, দাড়িরে লম্বা গরি ফেলা। খ্রিস্টান অলর মতো ন গরিস, হারার মতো? ইংরেজ অল, কাফের খ্রিস্টান, ইতারার মতো ন চলিস। উগ্গা দুয়া হাদিস ন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত মুসলমান, আল্লাহর হাবিবর আশেক, আশেকানে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতারার ইউনিফর্ম অইয়ে দে দাড়ি, জাতীয় প্রতীক, জাতীয় পরিচিতি কি? দাড়ি, দাড়ি, দাড়ি। তুই মুসলমান দিয়ে দাড়ি আঁছাই ফেলাইয়স, দাড়িরে ছেঁড়াইয়েরে মুইজ্জা ফেলাইয়স, তুই বলে ইসলাম প্রতিষ্ঠা গরিবি, দেশর শান্তি প্রতিষ্ঠা গরিবি। ইসলামর মধ্যে দাড়ির এত গুরুত্ব আছে না, আরো ফতোয়া দঅ তুই। ইসলামত দাড়ির এত গুরুত্ব আছে না? হতা খিয়াল গরি। হুজুরে ফরমায়, আঁই খোদার কসম খাই হইজ্জি, لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع. তোরা মুসলমান অল, আগর জমানার কাফের যুন অতীত অইয়্যে, উন সাম্মদি থাইবো। এক বিয়তে এক বিয়ত, এক হাতে এক হাত। ইতারার অনুসরণ গরিবি, ইতারার অনুকরণ গরিবি। তোরা মুসলমান অলে, আঁই আল্লাহর কসম খাই হইজ্জি। لتتبعن سنن من قبلكم شبرا بشبر وذراعا بذراع. ইতারার নিয়ম নীতি অনুকরণ গরিবি, অনুসরণ গরিবি। এই কাফের উন যদি গুইয়াফর গাতা দি ইন্দি ঢুকি উন্দি বাইর অইয়্যে, তোরা গুইয়াফর গাতা দি ঢুকিবি গই, ইবা উপমা। কিয়া তোরার বাবায়ে ইন্দি গুইয়াফর গাতা দি গল্লই, তোরা গল্লই। হুজুরে ফরমাদ্দে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, এই বেঈমান কাফের উন যদি মার লয় জেনা গইজ্জে দে অয়, আঁর উম্মতর মধ্যে এরিমা বেঈমান ফয়দা অইবো, মার লয় জেনা গরিবো। ওই তো শতে শত, হাজার হাজার প্রমাণ অইয়্যে। যে শোন গই, যেডে সভ্যতার জোয়ার চলের, এডে যে শোন গই, এডে মা বইন হনো ফরক নাই। হুজুর 1000, 1500 বছর আগে কসম খাই হদ্দে, এই বেঈমান কাফেরে যদি মার লয় জেনা গইজ্জে দে অয়, তোরাও গরিবি। আরেক হাদিসত সাহাবায়ে কেরাম অলে ফুছার লর, اليهود والنصارى يا رسول الله؟ ইয়া রাসূলুল্লাহ, আগর যুগর কাফের হই হারার হতা হইতার লাইগ্গুন দে, ইহুদি এদ্দে খ্রিস্টান অল না? অনর উম্মত ইহুদি খ্রিস্টানর অনুসরণ গরিবো, অনুকরণ গরিবো, এন হইতার লাইগ্গুন দে না? হুজুর ফরমাদ্দে, ফামান, ইতারা ন হনো দে। আঁর উম্মত ইহুদির মতো চলিবো। আঁর উম্মতর মাইফুয়া মরতফুয়া খ্রিস্টানর মতো চলিবো, বেগ্গিন খ্রিস্টানর মতো। মুসলমানর একচেটিয়া যুবক যুবতী অল, ইয়া জোয়ান ফুয়া অল, চুল দিন চারিগিন দি কাডি রাখের, খোদার কসম, ইহুদি এদ্দে খ্রিস্টান কাফের অলর ইতারার সুন্নতর, ইতারার আমলর মতো আমল গরতে না, না। মুসলমানর ফুয়া কাফেরর মতো চলের দে না। কাফেরর বাইচ্চা, ইতারা আধা ফ্যান্ট ফিন্দি, মুসলমানর ফুয়া, জোয়ান জোয়ান ফুয়া, আধা ফ্যান্ট ফিন্দি চলের দে খিয়াল ন গরন না? চোগুত ন ফরে, ফুয়া উন হারাম। আল্লাহর পয়গম্বর 1500 বছর আগে হদ্দে, لتتبعن سنن من قبلكم شبرا بشبر وذراعا بذراع، حتى لو دخلوا جحر ضب تبعتموهم। আল্লাহর হাবিব বয়ান ফরমার, মুসলমান মাইফোয়া মরতফোয়া, লেবাস, পোশাক, চলা ফিরা, রাইত দিন, ঘর বাইর, মুসলমানর নিয়মে এক্কান হাম গরের না? গরের না, হন না? আঁই রসুলুল্লাহ সাল্লামর ইমান আন্নি, ইমান আন্নি যে ইয়ান প্রমাণ অয় দে, এর ইম্মা আমল আঁত্তে আছে না? আঁই আল্লাহর উঅরে ইমান আন্নি, ইয়ান প্রমাণ অয় দে, এর ইম্মা আমল আঁর ঘরত মাইফোয়া মরতফোয়া কিয়ত্তে আছে না? আছে না, হন না? ইয়ান ফরমাদ্দে হুজুরে। ولكنكم غثاء كغثاء السيل। তোরারে আল্লাহ ধ্বংস গরিবো দে, আল্লাহ ফরোয়া গইত্তো ন। কাফের লাগাই দি তোরারে ফিডাইবো দে, আল্লাহ ফরোয়া গইত্তো ন। মারি ফেলাইবো তোরে। لا يباليهم الله بالا। আল্লাহর হাবিব ফরমাদ্দে, একবারে ফরোয়া গইত্তো ন, মারি ফেলা। উন মুসলমান নামর কলঙ্ক। মুসলমান তো সাহাবায়ে কেরাম, মুসলমান, মুমিন সাহাবায়ে কেরাম। এ হতার লাই আল্লাহ কোরআনত ফরমাদ্দে, آمنوا كما آمن الناس। সাহাবায়ে কেরাম অল ইমান যেভাবে আইন্নি, ইমান এইভাবে আন। এইভাবে আন ইমান। ইহুদি খ্রিস্টান অল লাগাই দিয়ে দে মুসলমানরে, সাহাবায়ে কেরামত্তুন মাইনষরে সরাই ফেলা। ইমান একবারে যকগই। তোরা মোরা তাইলে ইন যাইয়েরে সাফ অই যকগই। আঁরার দিকে ফাক্কা বেইমান অই যকগই। হাছা হাছা মোমেন, হাছা হাছা মুসলমান, হাজার হাজার ব্যক্তির ভিতর একজন ফাওয়া যন মুশকিল অইবো। الناس كالإبل المائة لا تكاد تجد فيها راحلة। হাদিস বুখারী শরীফত, ইবা হাদিস মুসলিম শরীফত। শত উটর ঝাঁকর মতো, গোডা ঝাঁক বাজার বিয়াগ্গুয়া দুঁরি, যেন আলর গরু উগ্গুয়া মিলন মুশকিল। গোডা সমাজ, গোডা দেশ দুঁরিয়েরে উগ্গুয়া মোমেন ফঅন মুশকিল অইবো। উগ্গুয়া মুসলমান ফঅন মুশকিল অইবো। বেগ্গুনর চলাফিরা, উডা বইসা, বেগ্গিন কাফেরর মতো। কিয়র মতো? কাফেরর মতো। মুসলমানর মতো চুল রাইলে ইতাত্তে শরম লাগে, ইতাত্তে বেফোয়ার লাগে। কাফেরর মতো রাখিলে ইতাত্তে ইয়ান গৌরব মনে গরে, ইতে ইয়ানরে। ইতে ইয়ানরে সুন্দর বুলি মনে গরে। আঁরে সুন্দর লাগের, বেগ্গুন আঁর মিক্কা চার ফান লার, আঁরে দাম দের ফান লার। ইতে লেজ কেত্তে? খবরদার! আঁই আঁর ঘরর মধ্যে হনো গিয়া হনো ইহুদি খ্রিস্টান মতন চলের নি হনো? আঁর বউ ফুয়াত হনো গিয়া কাফেরর মতো চলের নি হনো? যদি চইল্লে যায়, তাইলে সর্বনাশ অই গিয়ে। আল্লাহ পাক রব্বুল আলামিনে আঁরারে ইমান আর ইসলাম বাঁচাইবাল্লাই তৌফিক দান গরুক। ইমান আর ইসলামর হায়াত হাডাইবাল্লাই তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين। বইয়ন বেগ্গুন, আঁরার জামিয়া ওবায়দিয়া মাদ্রাসার মুফতি শওকত সাব, ইতে তশরিফ আইন্যে, ইতে বয়ান গরিবো। মাশাআল্লাহ। দিনদার ফোয়া, জরুরি হতা হইবো বেগ্গুন। سبحانك اللهم وبحمدك. السلام عليكم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وصحبه وبارك وسلم. اللهم صل وسلم وبارك على سيدنا ومولانا محمد وعلى آله وصحبه كما تحب وترضى، عدد ما تحب وترضى. اللهم صل على محمد وأنزله المقعد المقرب.